আমার দেবহরি সহিত ব্রহ্মপুর দেবহরি বর্তমান আপনার যেমি উল্লেখ করুলে যে অঞ্চলগুলি অধিক বর্ষা পাই সেইটি আপনার পূর্বানুমান করুম বা পাণিপাগ বিভাগ পূর্বানুমান করছে তাস্ত লোক মানুষ সেইটি উপযুক্ত ভাবে রেসকিউ দিয়ব রিলিফ দিয়ে যাব সামগ্রী কমিটি প্রদান করা ব্যবস্থা করাছি দেখা মই অবিনাশ যেতিয়া কৈছিলে গঞ্জাম জিলা কোনো বা দানাৰ ভয় নাই তেমুকি গঞ্জাম বাচী গোটেই প্ৰকাৰে আশ্বস্তু নিজে সজাগ অতি কিন্তু বেছি বিচেষ কৰি আমি কৈপাৰ যে উপকূলবৰ্তী অঞ্চলৰ লোক মানে অন্ত গোপালপুৰটো ধৰিকে আপোনাৰ যি সোনাপুৰ মেৰাইন থানা মেৰাইন কথা কোৱা গোপালপুৰ অঞ্চল কথা কোনো তাৰ সৈতে আপোনাৰ আৰ্যপল্লী সোনাপাপুৰ তাৰ আপোনাৰ ৰত্ৰপুৰ আৰু খলিকোট এই যে বেল্ট ৰ বেল্টৰ লোক যীৱী মানে অঁ সচেতন কৰা মূল্যবান ডা জাল

ଛି ଅବିନାଶ ଆମେ ତିନିଦିନ ତଳେ ଆମେ ରିପୋର୍ଟ ଦେଖାଉଥିଲୁ ଆର୍ଯ୍ୟପଲ୍ଲୀ ଗାଁ ବର୍ତ୍ତମାନ ଏବେ ବିପଦ ବିପଦ ଅବସ୍ଥା ରହିଛି କାହିଁକିନା ଆପଣ ଦେଖିବେ ମାତ୍ର ଆଉ ତିରିଶ ମିଟର ଦୂରରେ ରହିଛି ସମୁଦ୍ର ସିଏ ସମୁଦ୍ର ପୁରା কূল লংেকি ধীৰে ধীৰে সমস্ত জনবসতি আছে পূৰা মুহেঁজি সেই আৰ্জপলী গ্ৰামবাসী মানে সান আৰ কথা কোনো কিবা বড়ো আৰ কথা কুমাৰ পূৰা ভয়ভীত অৱস্থা ৰখি মেৰাইন থানা যি ৰ মেৰাইন থানা কুদ্ৰ লাগিগলানি কাই মেৰান থানা ক' মুহূৰ্তত পূৰা ভুছুৰি সমুদ্ৰ লীন হৈ যাব তাক ভয় ৰ আৰ্যপল্লি যাওঁ ৰৈছে আৰ্যপল্লি গাঁও লোক সচেতন কৰাহে যেতিয়া সেনেকৈ সমুদ্ৰ ঠাৰু দূৰ ৰ কেতিয়ান কৰা কাই পাখা পাখি ଯେଉଁ ବାତ୍ୟା ଆଶ୍ରୟସ୍ଥଳୀଗୁଡ଼ିକ ରହିଛି ତାକୁ ଆଣାଯିବା ପାଇଁ ମଧ୍ୟ ବ୍ୟବସ୍ଥା କରାଯାଇଛି କାହିଁକିନା ମୁଁ ଯେମିତି କହୁଥିଲି ମାତ୍ର ଆଉ ତିରିଶ ମିଟର ଦୂର ରହିଛି ସମୁଦ୍ର କାହିଁକିନା କୂଳ ଲଙ୍ଘିଛି ଏବଂ ସମୁଦ୍ରର ପୁରା କରାଳ ରୂପରେ ଧୀରେ ଧୀରେ ଗୋଟିଏ ପରେ ଗୋଟିଏ ଯେଉଁ ଆପଣଙ୍କର ଯେଉଁ ଜେଟି ରହିଥିଲା ଆଶ୍ରୟସ୍ଥଳୀ ରହିଥିଲା ଏବଂ ଯେଉଁ ଶ୍ମଶାନ ରହିଥିଲା ମନ୍ଦିର ଗୁଡ଼ିକ ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ପୁରା ମିଶିଯାଇଛି ପାଖାପାଖି ଦୁଇ କିଲୋମିଟର ଦୂରକୁ ଭିତରକୁ ପଶିଯାଇଛି ସମୁଦ୍ର ତେଣୁ ଆଜପଲ୍ଲୀ ଗାଁକୁ ବିପଦ ରହିଛି ତେଣୁ ଯଦି ଅଧିକ ସମୁଦ୍ର ଅଶାନ୍ତ ରହେ କିମ୍ବା ସମୁଦ୍ରର କରାଳ ରୂପ ଅଧିକ ରହେ ତା'ହେଲେ ସେ ଆଜପଲ୍ଲ୍ଲୀ ଗାଁକୁ ବିପଦ ଅଧିକ ରହିଛି ତେଣୁ ଏପଟେ ଆପଣ ଦେଖିବେ ମତ୍ସ୍ୟଜୀ ମାନଙ୍କୁ ଯିବା ପାଇଁ ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ମନା କରାଯାଇଛି ଏବଂ ଯୋଉମାନେ ବି ଯାଇଥିଲେ ତୁରନ୍ତ ସେମାନେ ଗତକାଲି ସନ୍ଧ୍ୟା ସୁଦ୍ଧା ଫେରିବାକୁ ସେମାନଙ୍କୁ ନିବେଦନ କରାଇଥିଲେ ଏବଂ ସମସ୍ତେ ଫେରିଛନ୍ତି ମଧ୍ୟ ବର୍ତ୍ତମାନ ସମୟରେ ଆପଣ କହୁଥିଲେ ଯେ ଆପଣଙ୍କର ଗଞ୍ଜାମ ଜିଲ୍ଲାକୁ ଯଦି ବା এতে ভয় বাত্যার যা এক আশ্বস্তি খবর কিন্তু বর্ষা যেহেতু অধিক মাত্রার হব তা কিছু স্থানের বাধা সৃষ্টি পারে। অনেক অনেক ধন্যবাদ দেবহরি পরবর্তী সময়ে আপনার পাখ্য আসবি আমি আউ সাত আট মিনিট পরে আপনার পাখ্য পুঁথরে আসিবু কিন্তু এবে অনেক অনেক ধন্যবাদ আপনার দেবহরি মোর সহযোগী বরিষ্ঠ সহযোগী